주차장에서 들려온 이상 소리의 정체. 오후 11시 47분. 늦은 퇴근을 마치고 김민수는 회사 건물 지하 3층 주차장으로 향했다. 이미 모두 퇴근한 뒤라 어둡고 고요했다. 형광등은 간간히 깜빡였고 먼지 쌓인 주차장은 음산한 분위기를 자아냈다. 차로 다가가려던 그때 주차장 끝에서 이상한 소리가 들렸다. 끼익. 처음에는 바람 소리인가 싶었다. 그러나 그 소리는 점점 가까워졌다. 마치 끌리는 쇳덩어리가 바닥을 긁는 소리처럼. 민수는 발걸음을 멈췄다. 뭐지? 사람이 남아있었나? 조심스레 뒤를 돌아봤지만 주차장 끝 어둠 속에는 아무것도 보이지 않았다. 오후 11시 52분. 소리는 점점 더 선명해졌다. 이번에는 무언가를 질질 끌며 걸어오는 듯한 발소리가 섞였다. 민수의 등골이 서늘해졌다. 순간 주머니에서 차키를 꺼내 버튼을 눌렀다. 삑삑. 차량 경고음이 울리고 헤드라이트가 켜졌다. 그 순간 민수는 숨을 삼켰다. 차량 불빛이 비춘 곳에는 기괴한 형체가 있었다. 기울어진 자세로 긴 팔을 끌며 걷고 있는 창백한 형체. 얼굴은 보이지 않았지만 온몸에서 진흙과 검은 물이 흘러내리고 있었다.